మెహదీపట్నం. నీకు కూడా పనం అనుకుంటుంది ఇక ఈత వస్తుంది రాదు నీకు కూడా. ఏంటి అంటే పోదావా అన్న? ఏం పేరేనా? నా పేరు లింగమ్మ. లింగమ్మ. ఓకే, ఇట్లా కూర్చోండి. అట్లా కూర్చోండి, పట్టుకో. ఇక్కడ కూర్చోవాలి. నీ ఫోన్ వాడుతుంది మరి, నీ ఇష్టం. అలా చాలా మంది బోటింగ్ చేస్తారు మన బాగానే బాగుంది. కాకపోతే వీకెండ్స్ వస్తే ఇంకా బాగుంటుంది. లైక్, షేర్, సబ్స్క్రైబ్. ఎక్కడి నుంచి వచ్చారు? హైదరాబాద్. హైదరాబాద్ ఎక్కడ? హైదరాబాద్లో గచ్చిబౌలి. ఎట్లా అనిపిస్తుంది? నాకు మంచిగా అనిపిస్తుంది. ఇక్కడ స్టడీసా? స్టడీస్ అయిపోయినాయి, నేను జాబ్ నాది. ఓహో, వాళ్ళు చక్కగా ఎంజాయ్ చేస్తారు. అలసిపోయినా గట్టిగా తిని బోటింగ్ చేయాలి. తిని బోటింగ్ చేయదు, వాటర్లో దిగొద్దు. తిని ఇలా ఆడాలంటే చేతులు గుంజుతాయి. గట్టిగా తినండి. ఒక పర్ఫెక్ట్ వీకెండ్కి ప్లాన్ చేసుకొని రావాలి, కానీ వన్ డేలో షార్టెస్ట్ డిస్టెన్స్ ఫ్రమ్ హైదరాబాద్ అంటే చాలా దగ్గరలో ఉంది. కోటపల్లి రిజర్వాయర్లో కూడా బోటింగ్ ఉంది. అందరూ వచ్చి ఎంజాయ్ చేయాలని అనుకుంటున్నాను. పర్ఫెక్ట్ వీకెండ్కి అయితే పర్ఫెక్ట్ ప్లేస్ అని నాకు అనిపించింది. సో ఈరోజు ఇలా గడిచింది.